뜯었어. 이거 잠깐 아까 도끼로 패야 돼. 가. 나 한번 해보고 싶다. 할 수 있겠어. 이렇게 팍 내려쳐야지. 한 번에? 다시. 아니 고정이 안 돼 있잖아. 괜찮아. 내가 되게 힘들어서 안 돼. 아니야. 온 힘을 다해서. 잠깐 내가 한번. 선생님을 좀. 됐어. 그때는 이제 이걸로다가. 내가 잘랐다. 됐지? 갖다 놔. 이건 이제 된 거야? 이거 나무 껍질이잖아, 이거 두 개가. 괜찮아. 아빠, 딱 들어갈 만한 딱 공간이 있었어. 그래서 거기에다 박았어. 난 그럼 9살 때부터 닭돼지를 배우는 거야? 이렇게